불이야? 아니야, 가짜 불이지. 이거는 실제예요? 아니야, 가짜야. 다 진짜요? 어. 너무 달고 짜니까 그만 먹어. 그래서 저기 샹들리에 앞에서 포즈 취해볼까? 어? 응. 알았어. 빵 먹으면서 한번 갔다 와봐. 빵 맛있어? 달고 짜니까 맛있지 뭐. 연서. 아. 여기? 아니, 여기? 야. 아니, 너무 멀어. 아니. 아니, 더 일로 와. 아니, 여기. 그치? 연서. 그래서 거기서 춤추는 거야?